วัสดีพี่น้องจ้า สวัสดีสู่คู่สู่คน ทั่วทุกมุมโลกเลยเด้อจ้าเด้อ มาจ้า มื้อนี้อาต้อยกะมาพากินตำบักแตงอีกแล้วจ้า หลังจากที่บ่ได้เจอกันนานแล้วนะจ้าเนาะ มาจ้า โอ้ ตำบักแตงอาต้อยก็แซ่บ อาต้อยก็มีข้าวปุ้นเด้อจ้า มีข้าวปุ้นนี่อาต้อยก็เฮ็ดจับบักใหญ่ไว้เลย แล้วก็มีผักสลัดหยังบ่ฮู้จักดอกจ้า แล้วก็บักเขือเทศ ปลูกเองจ้ะ อยู่ในสวนจ้ะ ก็มีสองแบบเนาะ แบบสั้นกับแบบยาวเบิ่ง แล้วก็มีแรดิชเนาะ แล้วก็มีหอม ต้นหอมญี่ปุ่นจ้ะ มีหยังเนาะบัดนี้ มีผักชี สิหาผักชีนี่ ผักชีหว่านไว้มันขึ้นนิดเดียวเองก็บ่เป็นหยังเนาะจ้ะเนาะ ยังพอได้กินอยู่จ้ะ แล้วก็บักแตงที่สวนนี่แหละจ้ะ บักแตงก็เริ่มสิอันนี้แล้ว แล้วก็มีผักกาดแก้วเด้อจ้ะ มาเด้อพี่น้องเด้อ มา บ่ว่าหลายยายห่างพี่น้อง ไผคึดฮอดอาต้อยก็กดไลค์ กดไลค์ ไม่กดไลค์ กดไลค์อาต้อยได้เด้อจ้ะเด้อ เบิ่งซดน้ำมันก่อน สุดยอดเลย โอ้ เผ็ดเข้ากันคือกันจ้ะ ก่อนอื่นอาต้อยขอดื่มน้ำหน่อยหนึ่งจ้ะ ดื่มน้ำรองท้อง เดี๋ยวเขย่าก่อน อันนี้ก็ชาขิงอาต้อยนั่นแหละจ้ะ อาต้อยเอามาใส่ขวดแล้วก็เอาผสมน้ำน้ำเย็นในตู้เนาะ นึกอยากดื่มของเย็นๆ น่ะนะพี่น้อง มาจ้ะมา เอาบักข้าวปุ้นใส่ไปเลยเนาะจ้ะ จะได้ยาวกันยาวๆ อย่าฟ้าวเบื่ออาต้อยเด้อจ้ะเด้อ อาต้อยก็ใส่มือคือเก่าล่ะจ้ะ น้ำตำบักหุ่งแซ่บๆ น้ำปลาแดกนี่อาต้อยต้มเองเด้อจ้ะเด้อ มาจ้ะมา โอ้ย น้ำลายแตก คำแรกพี่น้อง ผักชีหอมๆ อาต้อยอยากซื้อแบบดังๆ น่ะนะ มันเฮ็ดบ่ได้จ้ะ เห็นน้องแนทมื้อนี้ไปแอบเบิ่งน้องแนท เพิ่นซื้อ ตอนหลังเพิ่น โอ้ย เกือบเหลือแต่ซื่อก็ยังว่า หรือว่าแม้แต่ซื่อก็สิบ่เหลือก็บ่ฮู้ เพิ่นสมัคร นินทาน้องแนทก่อน อาต้อยก็ลุ้นๆ ตัวยามไปเบิ่งผู้ใดกิน โอ้ย สมัครซะน้อยล่ะเอ้ย ว่าซั่น ยังบ่ทันขาดคำ สมัครอีหลี อาต้อยบ่กล้าซิดดอกเด้อจ้ะเด้อ ช่วงอาทิตย์ 2 อาทิตย์ที่ผ่านมา อาต้อยก็ไปรักษาลูกดวงตาอาต้อยเนาะ ยังบ่เต็มร้อยจ้ะ เพราะว่าข้างขวาของอาต้อยมันมีปัญหาเยอะ หมอเขาสิส่งไปเช็คใหญ่อยู่หม่องใดบุ อาต้อยยังบ่ไปจ้ะ เพราะว่าอาต้อยย้านมันโควิดเนาะจ้ะเนาะ อาต้อยต้องไปตัดแว่นตานำ ก็ให้ใบมาตั้งเป็นหลายอาทิตย์แล้ว อาต้อยยังบ่ได้ไปตัด เพราะแว่นตาอันเก่าอาต้อยอ่านอิหยังก็บ่ค่อยได้ละจ้ะ ยังบ่ค่อยได้ไปคอมเมนต์ อาต้อยไปเบิ่งเพื่อนๆ อยู่ แต่บ่ได้คอมเมนต์เลยเด้อจ้ะเด้อ เพราะตาอาต้อยบ่ค่อยดี บ่หัวคิ้วอาต้อย ย่นเขาก็ยังสิไปหยีตาเบิ่งตัวหนังสืออะนะพี่น้อง ได้แว่นตาใหม่มาก่อนจ้ะ อาต้อยก็แอบใส่แว่นตาของคุณลุงเนาะ ของลาวสายตาลาวยาว 2 เนาะ 2.0 น่ะ ยาวของอาต้อย อาต้อยยังแอบของลาวมาใส่ ลาวฮ้ายอาต้อยตั๊ว ลาวบอกเดี๋ยวสายตาสิเสีย เส้นยาวมากเลย มาจ้ะ วุบ แซ่บแต่เผ็ด พริกขี้หนูสดนี่อาต้อยตั้งแต่อาต้อยเอาแช่ช่องฟรีซไว้ อุ๊ย เกือบเดือน 3 อาทิตย์กว่าแล้วจ้ะ เอาแช่ช่องธรรมดาจ้ะ เดี๋ยวอาต้อยจะแชร์คลิปลงไปเนาะจ้ะเนาะ มันรักษาไว้ได้นานอีหลีจ้ะ ผักอันนี้แซ่บ มันดำหนึ่ง นึกว่ามันเสีย บ่ได้เสียหรอกจ้ะ และดิกหน้าฮ้อนนี่บ่ค่อยหวาน แต่มันจะออกเผ็ดๆ ซ่าลิ้น ผู้ใดไปเฮ็ดหยังอยู่ตารางบ่ ตาอุตส่าห์คิดว่าโรงงานบ่มีผู้ใดเฮ็ดหยังแล้วเด้อนั่น สงสัยคุณลุง ขอโทษเด้อพี่น้อง ถ้ามีเสียงรบกวนเนาะ โอ้ย ต่ออยากห่อ ผักกาดแก้วเนี่ย อาต้อยแช่ตู้เย็นไว้เนาะ เกือบ 3 อาทิตย์คือกัน จะอาต้อยล้างแล้วก็แช่น้ำปูนใสเนาะ แล้วก็มาล้างน้ำเปล่า ผ่านน้ำ เอาใส่ถุงซิปล็อกไว้ เก็บได้นานอีหลีจ้ะ ผักในตู้อาต้อยเนี่ย 2 อาทิตย์อาต้อยไปซื้อกับข้าวเทื่อนึงเนาะ มันเกือบ 3 อาทิตย์ กินคุ้มจ้ะ เออ สงสัยคุณลุงไปดูดหยัง ดูดฝุ่นรถ มื้อนี้กินกันยาวไปเด้อพี่น้องเด้อ นานๆ พ้อกันเทื่อนึงเนาะ อาต้อยว่าสิบ่ตัดวิดีโอแล้วจ้ะ คือมันยาวแล้วอาต้อยมาตัดมันเป็นตาเบิ่งเด้อ อาต้อยมานั่งเบิ่ง มันสิเลอะสิตด อาต้อยก็บ่ตัดออกเด้อ บัดนี้ถ้าเบิ่ง ตำบักแตงแซ่บจ้ะ แครอทเนี่ย อาต้อยก็ล้างคือกัน ล้างสูตรเดียวกัน ใส่น้ำปูนใสล้างเนาะ 4 เดือนแหละพี่น้อง เดี๋ยวอาต้อยมาใส่ตำบักหุ่งได้อีก มันบ่เน่าบ่ดำเลยจ้ะ แต่มันก็สิเริ่ม ผิวก็สิเริ่มแห้งๆ นิดๆ นะ แต่ว่าถามว่าสดบ่เบิ่ง โอ๊ย หักให้เบิ่ง สิโชว์เนี่ยหักยาก ที่มันขายหน้าเนาะ บ่ใบ้หน้ากันแล้ว มันยังกรอบอยู่เลย ช่วงโควิดหลีกเลี่ยงการออกไปซื้อกับข้าวเด้อพี่น้องเด้อ ลืมเอาผักอีกอันหนึ่งออกมา เป็นหยังจ้ะ ออกมาแค่นี้ก็กินแค่นี้เนาะ จังซี่เลย แซ่บ ดื่มน้ำก่อนนะ โอ๊ย มือก็เปื้อนๆ แซ่บ ของเต็มปากจนยังเว้า เอากินแก้เผ็ดก่อนพี่น้อง กินแนวนี้ อาต้อยแนมบ่ค่อยเห็นอันนี้ปานใด หน้าจออาต้อยแนมบ่เห็นเลย โอ้ย พี่น้อง ความเผ็ดเริ่มมาล่ะ นี่จ้ะ เนี่ยนี่ ปลาร้าทอด ตักออกมาก่อนหน่อยนึง เอามาแก้เผ็ดพี่น้อง ของลูกแมว ลูกแมวเพิ่นส่งมาให้ อาต้อยยอมๆ เอาออกมาทอด ทอดเบิดแล้วล่ะ สุดท้ายละ อันนี้ไว้แก้เผ็ด โอ้ย แซ่บตั๊ว ลูกแมวเฮ็ดปลาแดกแซ่บอีหลี บ่เหม็นนำ เพิ่นส่งมาตั้งแต่ปีที่แล้ว โตบักใหญ่หนึ่ง เอามาแกงเผ็ด โอ้ย ไข่แน่ ตั้งหลัก น้ำตาสิออก อาต้อยคิดออกละ ว่าคุณลุงดูดฝุ่น ลูกชายอาต้อยผู้ใหญ่ ช่วงนี้บ่จำเป็นก็เก็บตัวอยู่บ้านเด้อพี่น้อง อยู่บ้านเฮาน่ะ เมืองไทยเนาะ เห็นแต่เป็นก็เป็นกันทั้งบ้านเนาะ แต่สงสาร สงสารตั๊ว ขอน้ำอีกก่อน บ้านเฮาต้องเปลี่ยนแปลงกันเยอะเด้อจ้ะ แม้แต่ยาสีฟันก็อย่าใส่หลอดเดียวกันเด้อพี่น้องเด้อ ยามเฮาไปป้ายน่ะ มันสิติดเชื้อกันได้ พยายามแบบฝึกตัวเฮาเองให้มันชินเด้อพี่น้องเด้อ เลิก เลิกอีหลี เป็นหยังพี่น้อง ขอโทษเด้อจ้ะเด้อ มันต้องเลิก ปลาร้าแซ่บ แต่โชคดีว่าอาต้อยกับลุงสิบ่ค่อยใส่ยาสีฟันหลอดเดียวกันเด้อจ้ะเด้อ ลูกอาต้อยก็มีต่างหาก แต่ก่อนยามอาต้อยเป็นหวัดนี่ อาต้อยสิแยกให้ลูกเนาะ ลูกลาวก็สิชิน ยามผู้ใดเป็นหวัดเป็นไอก็บ่ต้องติดกันน่ะนะ ของไผของมัน ยาสีฟัน น้ำยาบ้วนปาก คนละขวดไปเลยจ้ะ แล้วก็กินข้าวคือกัน ช้อนกลางก็ใส่บ่ได้ผลแล้วล่ะจ้ะ เพราะช้อนกลางผู้นั้นจับผู้นี้จับเนาะ เอาช้อนกลางเพิ่นของเฮาดีกว่า สร้างภูมิคุ้มกันกันเองเด้อจ้ะเด้อ จั่งสิบ่ติด บ้านเฮาสมุนไพรเยอะแยะจ้ะ อาต้อยขิงเนี่ย อาต้อยบ่เคยพลาดเลยทุกมื้อ ผลไม้ ส้ม เผ็ดแต่แซ่บ ต้อยอยากกินขาหมูพะโล้อีกไหม แต่ก็ต้องระวัง พอหลังฉีดวัคซีนเนาะ ตอนแรกคือบ่กินแล้วล่ะ มันอยาก เอาปลาร้าเข้าแกมนำ แมงวันมันบิน กินบ่ไหวแล้วพี่น้อง พอ กินอิ่มหลายบ่ได้ โอ้ย บ่ได้กินพริกหวานเลย คำหนึ่ง คำหนึ่ง อาต้อยกินเยอะบ่ได้ ตัวท้องอาต้อยอืด ของมัก เห็นน้องเบิร์ดดอก เพิ่นมักไอ้พริกหวาน มื้อใดอาต้อยบ่กิน โอ้ เบิร์ดกินพริกหวานเลยว่าซั่น น้องเบิร์ดชื่อช่องเพิ่นอาต้อยก็จำบ่ได้เนาะ ชื่อช่องเพิ่นเป็นรูปอันนกเพนกวินสีดำขาว เอาไปตากแห้งไว้เพิ่นได้หลายๆ กินในขนาดนี้โอเคแล้วเนาะพี่น้องเนาะ ปลา นางแมวชาแนล เพิ่นส่งมาตั้งแต่ปีแล้ว อาต้อยก็ยอมกินเอา ตอนแรกกินมันเบิด ไปเปิดตู้เห็นเนาะ เอ้า มันยังเหลืออีกตัวหนึ่งว่าซั่น มันก็เลยออกมาทอด โอ้ย แซ่บ เนื้อยุ่ย ทอดตัวแรกนะ เนื้อบ่ค่อยยุ่ยปานนี้ อันนี้อาต้อยเก็บไว้เป็นปีแล้วเนาะ คลิปอาต้อยยาวล่ะ ก็เอาไว้พ้อกันคลิปหน้าเด้อพี่น้อง ขอบคุณทุกคนทุกคนเด้อจ้ะ ที่มากินเป็นหมู่อาต้อย แล้วมาฟังอาต้อยฝอยถ่ายคลิปเนาะจ้ะเนาะ อาต้อยก็ขอบคุณผู้ใดที่เบิ่งคลิปจบ ที่จริงบ่ต้องเบิ่งให้อาต้อยจบดอกจ้ะ แค่เบิ่งให้อาต้อย 30 วิหรือ 1 นาที อาต้อยก็ดีใจแล้วเนาะ แต่ถ้าผู้ใดเบิ่งจบ อาต้อยก็ขอบคุณจ้ะ ก็ขอให้ถูกหวยรวยเบอร์เด้อจ้ะ สุขภาพแข็งแรงปลอดภัยจากโรคร้ายที่มันกำลังระบาดอยู่นี่เนาะ ฮักกันแพงกันพี่น้อง เฮ็ดในสิ่งที่เฮาฮัก จะฮักในสิ่งที่เฮาเฮ็ด เฮาสิมีความสุขทุกครั้งที่เฮาได้เฮ็ด คลิปนี้อาต้อยต้องลาไปแค่นี้ก่อนละจ้ะ อย่าลืมเด้อจ้ะ กดไลค์เป็นกำลังใจให้อาต้อยแหน่เด้อจ้ะ อาต้อยไปอีหลีละจ้ะ บ๊ายบาย สวัสดีจ้า